多謝大家選用 BOSS 嘅電器，依家為大家介紹返45厘米獨立式洗碗機嘅使用方法同注意事項。呢部洗碗機有5個清洗程序，設有1小時快速清洗程序，亦支援 Home Connect 遙距控制，俾用家隨時隨地控制同埋管理洗碗機。歐洲製造。接住落嚟係講解點樣啟動清洗程序。放好要清洗嘅碗碟同清潔用品後，關上機門，開着部洗碗機之後，選擇一個洗碗程序，有需要可以揀埋其他附加功能。最後撳 Start 就會開始入水洗碗架啦。接住落嚟係清洗程序嘅介紹。節能清洗攝氏50度洗程係最慳水同慳電嘅完整清洗程序，非常適合日常使用。當唔知用邊個洗程好嘅時候，可以揀自動感應清洗45至攝氏65度，呢個洗程會幫你判斷碗碟嘅污漬程度，自動選擇適合嘅水溫去洗。當碗碟非常污糟嘅時候，可以揀特強去污清洗攝氏70度，呢個洗程採用高達攝氏70度嘅水溫去清洗，更有效去除頑固嘅污漬㗎。1小時快速清洗攝氏65度係一個清洗時間相對較短嘅洗程，想更快完成清洗可以用呢個洗程。原廠設定嘅時候，星星鍵係預洗功能嚟，當碗碟比較污糟同乾身嘅時候，可以先用埋呢個功能，係洗碗前再增加多一個預洗程序，更有效清洗頑固污漬。我哋亦可以將一個常用嘅洗程儲存喺星星鍵度。首先將洗碗機連接到 Home Connect 應用程式，喺 Home Connect 個控制方格上選擇洗程後，撳心心圖案加入到我的最愛。下一次想用嘅時候揀返星星鍵就會自動套用呢個洗程。接住落嚟為大家介紹唔同嘅附加功能。用家可以設定一個啟動時間，最多可以延遲24小時之後啟動。運用時間加減鍵去設定時間，完成後撳 Start 就得。當塑膠餐具比較多嘅時候，可以用埋加倍烘乾功能，佢會提高最後沖洗嘅溫度，同時延長烘乾階段，特別適合烘乾塑膠餐具。如果想更快完成洗程，可以添加快速洗滌功能，最多可以縮短達70%嘅清洗時間㗎。記得最少1個月運行一次洗碗機護理程序，確保洗碗機時刻保持一個衛生同高效潔淨嘅狀態。接住落嚟為大家介紹洗碗機嘅注意及保養事項。1. 洗碗機出廠前會先進行入水測試，確保設備正常，所以機內可能存在水點痕跡，屬於正常現象。2. 洗碗機需要使用洗碗機專用嘅清潔用品，例如洗碗粉或者洗碗丸，千祈唔可以用普通嘅洗潔精。3. 碗碟嘅擺放應存有少量空間，確保有水流能夠經過以有效沖洗碗碟。4. 請定期檢查有否殘留物阻塞過濾器，建議最少3至4次洗程後檢查一次，確保過濾器暢通無阻。最後，再次多謝大家選用 BOSS 嘅電器。